뿅뿅이 동생 뿅치! 뿅뿅이 동생? 뿅뿅이한테 동생이 있었어? 응! 사촌동생인데 뿅뿅이네 집에서 며칠 놀다 가기로 했대 우와! 뿅뿅이 동생 정말 궁금하다 우리 보러 가자 아! 그래! 보러 가자! 강아지는 멍! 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 우와! 얘가 뿅뿅이 동생이구나 안녕! 뿅치야! 안녕하세요 안녕할게요 어머머! 귀여워! 귀여워! 진짜! 좀 좋아! 뿅치는 내 동생 귀여운 내 동생 뿅뿅 뿅치는 내 동생 우린 꼭 닮았어 뿅뿅이 뿅! 뿅뿅뿅 뿅뿅이 뿅뿅 뿅뿅, 뿅뿅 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 아이, 좋은 뿡뿡이와 뿡치 뿡뿡이는 좋겠다. 동생도 있고 맞아. 나도 뿡치처럼 귀여운 동생 있으면 좋겠어 동생 있는 거 부럽지? 하지만 동생 있다고 다 좋은 건 아니야 그래. 동생 있으면 힘든 점도 많다고 에이, 힘든 건 별로 없을 것 같은데 맞아. 과연 그럴까? 뿡치야. 우리 집 만들자 야 응? 왜? 이거? 나 이거 필요한데 안돼. 넌 다른 블록 써 야, 뿡치! 내 걸 다 망가뜨리면 어떡해? 너 혼날래? 어? 왜 그래, 뿡뿡아? 뿡치가요! 내가 쌓아놓은 블록을 다 무너뜨렸어요! 아, 그랬구나 근데 뿡뿡아 네 뿡치는 네 동생이잖아 뿡뿡이가 좀 봐줘 그래, 우리 이걸로 집 만들자 뿡치 심술쟁이야 뿡치 심술쟁이야 뿡치 미워 그래, 뿡치는 블록 놀이 하라 그러고 난 자동차 갖고 놀아야지 뿡뿡 뿡뿡 뿡뿡뿡 뿡뿡 어? 빠빵 하, 이 자동차는 안돼 너 블록 놀이에 내가 블록 다 줬잖아 빠빵 이건 내 거야 넌 저리가 야아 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 너 자꾸 버르럽게 야아야 할래? 야아 야아 어우, 진짜 뿡치는 내 동생 얄미운 내 동생 뿡뿡 뿡치가 난 싫어 정말 얄미워 뿡뿡아 그러면 안돼 뿡치한테 양보해 뿡치는 귀야 웃니 동생 네가 양보해 쩌젓용은 언제나 뿡치판 뿡뿡이 화난다 뿌이뿡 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 얄미운 뿡치는 신수쟁이 고죽쟁이 줄냄 뿌이뿡 뿌이뿡 정말 미워 뿡뿡아 우리 지금 놀아놀아 공원 갈껀데 같이 갈래? 아 같이 가자 좋아좋아 가자! 뿅뿅아 좀 와봐! 뿅치가 찾아! 뿅치가? 얼른 가봐! 뿅치가 찾는다잖아! 그래그래! 뿅뿅이는 동생을 돌봐야 하니까 이번엔 우리끼리 가자! 응! 그게 맞아! 안녕! 얘들아! 얘들아! 나도 놀고 싶은데!